విలేకరులకు ఎలక్ట్రానిక్ మీడియా అందరికీ కూడా నా యొక్క నమస్కారాలు. 28/3/25 తేదీన గాండ్లపేట మండల పరిషత్ కార్యాలయం నందు ఉదయం 11:10 గంటలకు మండల అధ్యక్ష పదవికి ప్రత్యేక సమావేశమునకు మొత్తము 7 ఎంపీటీసీ సభ్యులలో కేవలం 3 ఎంపీటీసీ సభ్యులు మాత్రమే హాజరు కావడం జరిగినది. కావలసిన కోరం 50% అనగా 4 సభ్యులు హాజరు కానందున అనగా కోరం సరిపోనందున ప్రత్యేక సమావేశము నిరవధికముగా వాయిదా వేయబడినది. ఈ విషయము జిల్లా ఎన్నికల అధికారి మరియు రాష్ట్ర ఎన్నికల అధికారి వారికి సమర్పించడమైనది. సమావేశము రాష్ట్ర ఎన్నికల సంఘము వారి ఆదేశాల మేరకు నెక్స్ట్ సమావేశం జరపబడుతుంది.